아야. 1화부터 찍어야 돼. 아, 그래? 2화부터. 잘 잤다. 근데 내가 왜 여기서 자고 있지? 이렇게 내려가자. 피아노를 돌리고, 에이, 날라가서, 그냥 이렇게 듣고, 자고. 잘 잤다. 모두 잘 거야. 좋네요. 땡. 졸려. 침대가 없으니까 여기서 자야지. 여기. 난장판. 완전 가까이 보여. 야! 몇 시간 후. 졸려. 근데 왜 내가 여기 있지? 와, 여기서 놀자. 야, 난장판 찍어봐. 난장판. 진짜 여기 볼일인데 왜 침대가 없는 거야? 에이, 정말 짜는데 이상하다. 에이, 완전 깔끔해졌어. 아래층 빼고. 이상하죠? 여기서 이사 올까? 좋은데? 여기서 좋은데, 여기? 여기서 그냥 자야지. 빠져버렸음. 몇 시간 후. 바나나 먹고 싶어. 야, 쟤네 바나나 했잖아. 여기 덮이고, 야. 여기 딱 이렇게 바나나 씻고, 이렇게 발로 밟아서, 터졌음. 이게 아니라, 도리에다 넣고, 이렇게 밟아서 쪼갠 다음에, 먹으려고 했는데, 다 터졌다! 야, 됐어. 몇 시간 후. 물로 이렇게 한 번 먹고, 나 냉장고 안에 들어가야지. 이렇게, 여기는 안 되겠다. 이렇게 들어가서. 누가 먼저 닫아. 몇 시간 후. 냉동인간 됐음. 아이고, 안 빠짐. 빠졌음. 양배 타고 나가야지. 야야야야야야. 응? 여기서 지지. 내가 왜 우리 안에 있지? 야, 나 좀 풀어줘. 몇 시간 후. 졸려 그냥 자야지. 내 집에서 그냥 자자냐. 10원이다. 가지고. 여기 있다 10원. 띵기. 야, 뭔가 찍어봐. 저기 저는 찍어주세요. 좀. 몇 시간 후. 배고파 죽겠네요. 찍찍찍찍찍. 몇 시간 후. 나 졸린데 어디서 자지? 저 어디서 자죠, 여러분? 어디서 자죠? 바나나도 마침 잘 된다. 터진 바나나. 이게 터졌음. 새야 먹어라. 나는 그냥 자러. 근데 저기야 케이크 있다. 예. 맛없음. 아니야. 저기요. 네? 야, 다시 찍어. 왜? 내가 보였잖니. 괜찮아. 그래, 알았어. 그 대신 올리지 마. 어. 자, 이렇게 케이크를 두고. 접시 안 가져왔네. 바나나. 야, 몇 시간 후 해봐. 몇 시간 후. 후. 몇 시간 후. 야, 째깍. 띵. 맛있는 간식 완성. 쨍강. 2화에서 쨍강. 2화에서 다시 만나요. 바이바이 굿바이야. 저는 죽었습니다. 야, 3화 찍자, 3화.